আৰু গাইজ চাওক এইটো ইমান ধুনীয়া দদান থান দদান সাজটো আৰু বায়দা খুব ধুনীয়া একদম অকণমান দেখুৱাম মই মন্দিৰৰ পৰিৱেশটো দেখুৱাম देखो करीब से मिले हैं नसीब से आएगा पल ये फिर कहाँ मैं तो तेरे नाल ही रहना जी हर गम संग तेरे सहना जी जो जग से कहा ना जाए वो मुझको बस तुझसे कहना जी वो नज़्म नज़्म सा मेरे होठों पे ठहर जा मैं ख्वाब ख्वाब सा तेरी आँखों में जागो रे मोहब्बत लुटाऊंगा मैं छेड़ के मन का साज साज फिर বিৰাট ধুনীয়া গাইছে একদম দদান বীৰ আছিল এটাকে স্মৰণত বনোৱা হৈছে When I look into your eyes, I believe if you move out from my side इन लम्हों का मुझे कब से इंतजार था इन खुशियों के लिए कब से बेकरार था हीरे मेरी আৰু গাইজ ইমান ধুনীয়া মানে একদম ধুনীয়া দদান থান আৰু দদান বীৰৰ সোঁৱৰণিত বনোৱা হৈছে আৰু মই আপোনালোকক দেখুৱাইছোঁ এয়া ইফালে চাওক এয়া হৈছিলে ভৰং নোক বুলি লেখা আছে আৰু মই অলৰেডি গৈ পিনি দেখুৱালোঁ আপোনালোকক আৰু অকণমান আপোনালোকৰ যিহেতু অকণমান কামৰ বিৰতিৰ পৰা অকণমান ফুৰিব আহিছোঁ আৰু আপোনালোককো তেনেকৈ দূৰৰ চিনাৰী মই দেখুৱাব পৰা নাছিলোঁ তো আজি আহিছোঁ এতিয়া চাওক এইটো দদান থান ইমান ধুনীয়া একদম খুব ওপৰত থান আছে আৰু ওপৰলৈকে এতিয়া গৈ আছোঁ দেখুৱাম দদান থানত আছোঁ আমি আৰু ইয়াতে আপোনালোকক মই দেখুৱাম এইটো মানে একদম এটা গছৰে নৌকা হৈ গৈছে ধুনীয়াকৈ সজাইছে এয়া দেখুৱাইছোঁ আপোনালোকক মানে পুৰা এটা মানে এডাল গছৰে এখন নৌকা হৈ গৈছে সেইটোৱে দেখুৱালোঁ দদান থানৰ এইটোৱে খুব ধুনীয়া तुमसे मिले ये तो नहीं है बेवजह मैनू जोगी होना मैनू जोगी होना मैनू जोगी होना ओ मेरे दिल के लिफाफे में तेरा खत है जानिया कसम से सोना सोना इतना भी कैसे तू सोना बेमाई मेरा कितने नहीं हो दिल लगना तेरे सा मेरे कन्ना दिल च पिपल पट्टियां बाही चूड़ा खनके मैं फकीर तेरे कुर्बत का तुझसे तू मांगू रे तू श्रृंगार मेरा तू है माई गया बे तेरे लिए दुआ मंगदा मैं जिथे जिथे जाहिर संग तेरा परछावा मंगदा जो जग से कहा ना जाए बस तुझसे कहना जी कोशिशों में करिए तुझको भूल न पाऊं और तक जाऊंगा इस मंजर को इस पल को भूल ना पाऊंगा मैं
গাইজ যিহেতু এতিয়া মই দদান থানত মই অকণমান প্ৰণাম কৰিলোঁ